হ্যালো গাইজ, কেমন আছো তোমরা? আশা করি তোমরা সকলে খুবই ভালো আছো। আর গাইজ 1 জানুয়ারি উপলক্ষে সাইরাতে বক্স কম্পিটিশন হয়েছিল, তোমরা জানো। আর আমি অনেকবার অনেক ভিডিও দিয়ে দিয়েছি। তো আজকে স্পেশালি ওম সাউন্ডের দেব। যখন ওম সাউন্ড এন্ট্রি নেয় তার বিরুদ্ধে ছিল মা মিউজিক। তো মা মিউজিক যখন বিপক্ষে ছিল, তো কেমন বাজিয়েছিল ওম সাউন্ড সেটাই তোমাদের আজকে ভালোভাবে দেখাবো। তোমরা দেখতে থাকো পুরো ভিডিওটা, আশা করি তোমাদের খুবই ভালো লাগবে। আর গাইজ, যারা আমার চ্যানেলটা এখনো সাবস্ক্রাইব করোনি তো প্লিজ সাবস্ক্রাইব করে দাও। এরকম আরও অনেক ভিডিও আসবে তোমাদের জন্য। আর যদি ভিডিওটি ভালো লেগে থাকে একটু লাইক দিয়ে দিও। তো চলো দেখা যাক কেমন বাজাচ্ছে ওম সাউন্ড 4-4 সেটআপ নিয়ে। Sound present. मैं झुकेगा नहीं। बेटा, दुश्मनी अपनी औकात वालों से कर, बात से नहीं। ओम साउंड प्रेजेंट साबोल आरा से। सकलक रीमिक्स। मैं झुकेगा नहीं। Sound present साबोल आरा से। मैं झुकेगा नहीं। सकलक रीमिक्स। तो नहीं अकेले आकर मुन्ना झुंड में तो सुअर आते हैं, शेर अकेला ही आता है। एक ही टाइगर है, जब वो आता है छा जाता है। डीजे BM रिमिक्स 7 मई से।